오늘은 소감이 어떤가요? 엄청 좋을 것 같아요. 첫 해외네요, 맞죠? 네. 네. 찬우는요? 엄청 재밌어서 거기에서 수영 계속하고 싶어요. 거기 다른 친구들이랑 노는 프로그램인데 그것도 할까? 찬우 오늘은 모자 안 잊어먹을 자신 있어요? 네. 네. 선글라스도 안 잊어먹을 자신 있어요? 네. 알겠어요. 그럼 출발 한번 외쳐볼까요? 출발! 고고씨! 같이 해야지 출발하는데. 출발! 찬우야. 하나, 둘, 셋 하면 출발해요. 하나, 둘, 셋. 출발! 네. 시야. 5시. 지지다 이거 맞지? 건우야 지지다. 아빠 나머지도 줄게. 맛있게 먹어요. 오, 맛있어요? 44번에 다. 그래, 자리가 있어. 딱 지정된 자리에 우리가 딱 타야잖아, 맞지? 이 연습을 잘해야 돼. 10번에. 되게 잘 먹네. 다 먹. 너는? 오늘 빨리 타고 싶어? 안에 가면 에그박스 못 본다. 가서 우리는 잠자는 시간이야. 치킨 요정 오거든? 괜찮아, 멋있는데. 야, 이거 왜 자꾸 나오니? 아니야. 걸어가면서 보다가 넘어졌어, 안 넘어졌어? 가져와. 나. 안경은 아직 가져. 걷지 뭐. 안경 착용. 안경? 착용해. 멋있네. 진짜 내일은 근데 갑니다. 벗어야 되는데? 저금 여권 보여주려면? 잠깐 벗으면 돼. 이거? 안경? 엄마가 앞장선대. 여권 들고. 자, 오세요. 내 최고 뒤에 갈게. 그거 다 한꺼번에 주면 되죠. 다 한꺼번에 줘. 빨리 보내네. 마지막 탑승하는데 때리네. 잠깐만. 맞지가 아빠. 근데 조심히 와. 나 안경 쓸래. 그러니까 기다려줄게. 누가
창가에, 누가 창가에 앉을 거야? 건우부터 앉아. 건우부터 앉으면 찬우가 집에 올게 창가에 앉아. 어때? 좋아. 창 한번 보자, 아빠. 안경 쓰고. 천천히 가. 천천히 가도 돼. 아빠 한번 봐, 찬우야. 오. 멋있네. 아까 그 비행기 맞다, 맞지? 건우야. 천천히 가. 너무 빨리 내려가는데. 같이 가야 돼, 엄마. 같이 가고 천천히 가야 돼. 오빠가 기다리지, 여기. 저렇게 점검을 하고 계신다, 맞지? 애가 먼저 믿어. 애가 먼저 타? 애들 안에 집어넣고 내가 중간에 탈게. 아니 내가 끝에 타고 야, 엄마. 아니 애들 엄마랑 밀어넣고 같이 넣어. 엄마 같이 앉을래? 알았어. 내가 탈게. 형아 혼자 옆에 타라. 앉을래, 너? 형아 옆에 앉을래? 아니, 엄마랑. 아니, 3명 1명 타야 돼. 아빠 옆에 타. 내가 4명 한 명씩. 3명 1명 타야 돼. 왜? 어? 왜? 그렇게 자리가 돼 있어. 자리가 4명 자리가 아니고 3명 3명 자리야. 원래 3명, 2명, 2명씩이었는데, 이제 3명, 1명. 맞아. 4명 3명. 우리 4명이라서. 가자. 안녕하세요. 사춘분하게 조심히 가세요. 조심히 가. 천천히 타. 이렇게 어? 뭐 챙기라고? 알았어. 아빠 여기서 먹을 거 줄 수도 있으니까 이거 그거는 이륙할 때까지 펼치는 게 아닙니다. 이륙할 때까지 펼치는 거 아니에요. 알았죠? 그리고 우리는 자야죠. 네, 우리 배고플 수도 있으니까 밥도 줘. 배가 전혀 안 고플 것 같습니다. 배고파. 배고프다고? 안 돼, 너 토하잖아. 아, 배고파. 우리 날개가 바로 옆에 보이네? 맞아. 동생한테 설명해줘봐, 건우야. 이거 되게 나. 먹고 닦으면 돼, 물티슈. 맛있다. 샌드위치다, 맞지? 그거 계란 맛이야. 맞아. 아빠 왜 안 먹어? 아빠 먹을게. 아빠, 거기 어제 새벽에 도착해? 맞아. 새벽 2시에.
수고. 고맙습니다. 봐봐. 이제 어디 짐은? 천천히 가. 어디 짐 찾다. 짐 전에 밤 입국 심사를 받아야지. 밤치거리 뭐야? 어? 밤치거리 뭐야? 입국 심사를 받아야지. 입국 심사. 미국 시작? 밤에 들어와도 되는지 확인을 하는 거야. 찬우야, 속 괜찮아? 얼라이벌. 자, 도착으로 갑시다. 여기는 느낌이 좀 다르지? 조심. 사진 찍어. 봐봐. 우리한테 이렇게 그거 하네. 왜 거기 가? 왜 저기 가봐. 안녕하세요. 밤에 오신 걸 환영해요. 갑시다. 잘 있어. 저기 타. 거기 왼쪽으로. 안 하네. 아빠랑 같이 가야지. 야, 너희들 뭐 아까 울었다 아니야? 혼자 살아라. 너무야. 그런 말 하지 마. 아빠. 가자. 나는 이제 아빠 귀 안 나 아파? 오늘 왼손잡이야. 귀 안 아파 이제? 일로 와. 위험해. 아이예요. 안녕. 화장실 저기 있네. 봐봐, 저기 포린 비지터 돼 있지. 저게 오, 뭐야? 여기 괌의 역사를 그렸나 보다. 역사. 저기 하이 하면 돼. 안녕하세요 해도 돼. 패스포트를 준비하세요. 안녕하세요 해. 안녕하세요 아시는 것 같아. 안녕하세요. 아빠. 대단하다 너. 아, 움직이지 마세요. 뒤로 딱 기대세요. 이거 딱 기대세요. 야, 너희들 진짜. 이게 끝이야. 미국 동네 아, 아니 여기는 뭐 안 나 아직까지. 그거는 진짜 거 가야 거. 여는 뭐 한국이고 한국. 그렇다고 가면가 관 아파트에 가자. 다 아파트? 다 호텔이겠지. 아, 호텔에 가자. 혹시 고고싱은 어디서 배운 건가요? 이거 몰라. 그래요. 고고싱이라고 들어봤나요? 부동부동부동부동부동부동. 저거 됐다. 들면 안 돼. 들면은 공항 관계자에게 연결된대.
여기는 옛날 공중전화가 있었나 봐. 어? 이거는 가짜야. 날씨가 여기는 나 벌써 보이는데 어디? 호텔 나 저기 어? 그래 들고 가. 어디 TV 보자. 아니, 여기. 너희들 이거는 안 봤지? 나 TV 보려고 했는데.